రక్షకుడైన యేసుక్రీస్తు నామములో ప్రభుపేట మీకు వందనాలు తెలియజేస్తున్నాను దేవుని బిడ్డలారా. ఎలా ఉన్నారమ్మా? ఎలా ఉన్నారు సహోదరుడా? ఈ ఉదయ కాలంలో ఈ విధంగా మాట్లాడడానికి దేవుడు నాకు ఇచ్చిన అవకాశాన్ని బట్టి నేను ప్రభుని ఎంతో స్తుతిస్తున్నాను, ప్రభు నేను మహిమపరుస్తున్నాను. నిజంగా మనము యేసుక్రీస్తుని ఎందు మనం నమ్మాలి. మనం నమ్మకపోయిన ఎడల మనకేం దొరకదు, స్థిరముగా ఉండలేము. ఈరోజు అనేక మంది సంఘానికి వస్తారు, మందిరానికి వస్తున్నారు, ప్రార్థన చేసుకుంటున్నారు, కానీ వాళ్ళ హృదయంలో ఒక స్థిరమైన మనసు ఉండడం లేదు. ఏదో వచ్చామో వెళ్ళామని వెళుతున్నావా సహోదరుడా, సహోదరి? నువ్వు స్థిరత్వంగా లేకపోతే దేవుడు కూడా నీ స్థిరత్వం చూసి, నీ స్థిరత్వం లేని చూసి నేను స్థిరపరచలేదు. ఈరోజు నువ్వు ప్రార్థనలో స్థిరంగా లేదు, వాక్యంలో స్థిరంగా లేదు, దేవుని సంఘంలో స్థిరంగా లేదు, అటు ఇటు తిరుగుతూ, నీ ఇష్టానుసారంగా తిరుగుతూ, నీ ఇష్టానుసారంగా మాట్లాడుతూ స్థిరమైన బ్రతుకును ఎప్పుడు స్థిరపడతావు ఒకసారి నువ్వు ఆలోచించి. ఉద్యోగంలో స్థిరత లేదు, వ్యాపారంలో స్థిరం లేదు, మరి ఏ విషయంలో నువ్వు స్థిరపడతావు ఒకసారి మీరు ఆలోచించి. యెషయా గ్రంథము 7వ అధ్యాయం 9వ వచనములో మీరు నమ్ముకునే ఎడల మరి స్థిరపడకు యుందురు అన్నాడు. నువ్వు నమ్మాలి, దేవుని నమ్మాలి, అప్పుడు నువ్వు స్థిరపడతావు. ఈరోజు నువ్వు నమ్మకుండా, దేవుని సరిగా నమ్మకుండా, దేవుడు సరిగా నిలబడకుండా నువ్వు స్థిరంగా ఉండాలంటే ఎలా స్థిరంగా ఉండగలుగుతావు? దేవుని బిడ్డ, దేవుని కుమార్తె, ఈరోజు నీకు ఆ నమ్మకం లేదు, యేసయ్య నమ్మకం లేదు. వివాహం చేస్తాను నమ్ము, ప్రార్థన అద్భుతం చేస్తాను నమ్ము, గర్భాన్ని తెరస్తాను నమ్ము, గర్భాన్ని తల్లిబిడిగా ఏర్పాటు చేస్తాను నమ్ము. అప్పుడు నీ మనసులో ఉన్నది స్థిరపరచును గాక. నీ మనసులో ఉన్నది ఆయన దీవిస్తాడు, నీ మనసులో ఉన్నది ఆయన తృప్తిపరుస్తాడు దేవుని బిడ్డ. కాబట్టి ఈరోజు నువ్వు దేవుని నమ్మకుండా ఉంటే, ఈరోజు ప్రభు పేట మీకు తెలియజేస్తున్నాను, దేవుడు మార్తా అన్నాడు, మరియ అన్నాడు, మార్తా నువ్వు నమ్మితే దేవుని మహిమ చూస్తావు. తల్లి, నీ జీవితంలో, నీ కుటుంబంలో, సహోదరుడా నీ కుటుంబంలో నువ్వు నమ్మితే దేవుని మహిమ చూస్తావు. కాబట్టి ఈరోజు ఎంతమంది లైవ్ చూస్తున్నారో, యేసుక్రీస్తు దేవుడు నమ్మండి, మీరు విశ్వసించండి, నీ జీవితంలో దేవుడు స్థిరపరచబడును గాక. ఆమేన్. ప్రార్థన. మహాపరిశుద్ధుడైన యేసయ్య, ఈరోజు ఎంతోమంది నమ్మకం లేకుండా, విశ్వాసం లేకుండా, ఆదరణ లేకుండా, స్థిరమ లేకుండా జీవిస్తున్న ఎంతోమంది బిడ్డలను నీ వాక్యం ద్వారా స్థిరపరిచి, నీ ప్రార్థన ద్వారా స్థిరపరిచి నీకు సాక్షులై ఉందుదురుగాక. ఆమేన్, ఆమేన్.